Each year, over 100 idol groups debut. Only a handful actually make it. So, I'm gonna split into three categories. Famous idol group, half famous idol group, and nobody knows, not famous idol group. The first group I wanna talk about is the famous idol groups. They're famous, they make money, you don't have to worry about them. The bottom group, because they're not famous, they have freedom. The company won't invest any more money in them. That means their contracts are nullified. They're free to do whatever they want. The half famous idols, the groups that do okay, they're actually the worst. So I like to talk about the big three, YG, SM, and JYP. 3대 기획사인데, SM, YG, JYP. SM, JYP, YG, SM, 3대. Big three privilege is a term people in the K-pop community use to refer to privileges some groups receive for being a part of a large company. So I think there can be quite a few definitions for the big three privilege, but I think the most unanimously agreed on one is that artists from the big three, meaning JYP, YG, and SM, have a privilege when it comes to success and popularity. The big three companies have built a legacy and reputation in the entertainment industry in the last 20 years. They typically have a lot more artists, all very popular on some level. And these artists bring ratings. There's a lot of negotiation and a lot of pull to make sure that these Korean TV shows and even concerts have the best ratings and attendance for advertisers. It's a big circle and not exclusive to Korea. This is everywhere in the world because when it comes down to it, it's all about what makes more money whether you like it or not. For example, if a company wants their new group on a music program, they'll often have to offer up their more popular idols for variety shows or other programming on that same network. Those same companies often have their hands in other parts of the entertainment industry, so idols from said companies are more likely to get CFs or cast in musicals, variety shows, and dramas. The privileges aren't limited to the big three. Any group from a company that's large, has popular acts, and has a steady cash flow will experience at least some sort of privilege. Debuting from a big three company and having these privileges doesn't mean your favorite idols don't work hard. No one is saying that. It just means you're more likely to be rewarded for your hard work. When it comes to social media and online's presence, the big three's power is mostly present when it comes to Korea. The K-pop's big three power does not have the same effect on international fans. Please show a lot of love to the middle tier of K-pop groups. You know, the not so famous ones. I don't want to name any groups, but you know who they are, right?이제 팬들은 자기 가수한테 기억되고 싶다는 말을 들어서 사실상 똘똘이가 아니어서 다 기억할 수가 없기 때문에 뭔가 이 영상을 보면서 되게 더 열심히 해야지 내 팬들한테 더 좋은 음악, 더 좋은 무대 보여드려야지 이런 생각을 많이 할 수 있는 영상인 것 같다. 이제 컴백이 얼마 남지 않았는데 멤버들이 안 다치고 몸이 안 아프고 응, 좋은 앨범이 빨리 나왔으면 좋겠다. 응, 그 생각뿐인 것 같다. 요즘 2015년 4월 4일 새벽 2시 치민의 로비 끝. 바이바이. 거투가는 놀이터 섬짓에 따라서 발렵한 작은 공이쳐 성적은 바닥을 기지만 난다 오히려 세상에 다 잘 될 거라며 괜시리 소리쳐 하지만 세상은 되려겁죠 그럴 거면 멈춰 머리를 채운 상념 공대신 미래를 던져 또 남들이 칠하는 별점과 성공의 기준은 결격 덕에 암처럼 퍼지는 걱정 God damn it 던져버린 공과 함께 퍼진 웃음 턱까지 차오른 네 숨은 꿈틀대는 꿈들 빨라지는 구호복 행복해지는 마음 이 순간은 영원할 듯하지만 해지는 밤이 다시 찾아오면 또 먹는 현실 정신을 차리면 또 겁먹은 병신 같은 내 모습에 자꾸만 또 겁이 나 덮도는 현실 그 남들은 앞서 달려가는데 왜 난 아직 여기 나 숨을 쉬어 아니면 꿈을 꿔 지금 심장 박동에 맞춰 다시 노를 저 남들의 얄팍 한자 뒤에 갇혀 모른 척하며 살다간 코트처럼 인생도 노을 전
What am I doing my life? 이 순간은 언제든 다시 찾아오지 않나. 다시 나에게 되물어봐 지금 행복한가. 그 답은 이미 정해졌어 난 행복하. 둘, 셋, 팝! 안녕하세요, 방탄소년단입니다! 첫 번째 순서로 한번 진행해 볼까 하는데요. 그렇습니다. 네. 방탄소년단의 세 번째 미니앨범 화, 양, 연, 화! 파트 1이 나왔습니다. 박수! 사실 저희가 학교 3부작이 끝난 이후에 네. 어떤 식으로 다음 앨범을 만들까 굉장히 고민을 많이 했어요. 많이 했죠. 그래서 생각이 든 게 우리가 또 19살부터 24살까지 네. 굉장히 다양한 연령대가 분포하고 있지 않습니까? 네. 그래서 만들고 싶었던 게 청춘이에요. 네. 이 청춘에 근데 만약 아름다움보다는 조금 더 불안하고 위태로운 그런 것들에서 좀 더 포커스를 맞춰서 네. 다 같이 앨범을 만들게 네. 되었습니다. 야. 근데 저희 비주얼이 네. 예전과는 사뭇 달라서 그렇습니다. 네. 팬분들이 많이 놀라셨을 것 같아요. 아, 그렇습니다. 이번 저희가 새로운 비주얼을 하고 나와서 네. 굉장히 깜짝 놀라셔서 이번 앨범을 굉장히 궁금해하시는 분들이 많다고. 아, 그렇죠. 아, 맞죠. 사진이 딱 공개됐는데 팬분들이 이런 말씀을 하시더라고요. 어떤? 아, 방탄이 리즈구나. 야! 리즈 방탄! 야, 진짜 벌써? 네. 안 돼! 벌써 리즈면 어떡해! 안 돼! 나 좀 더 잘생겨지고 싶다고. 지금 리즈면 이제 추락하는 일만 남은 거잖아. 어떻게 이봐, 현실에 만족해요. 그렇습니다. 욕심이 많네요. 아, 욕심이 많네, 욕심이 많어. 뮤직비디오 언제 공개해요? 오늘 밤 12시에 공개됩니다! 자, 너무 신났나요? 네. 8개월 공백 동안 정말 많이 노력을 했습니다. 이번 앨범 준비하느라고 정말 후회 없이 준비했고요. 정말 후회 없는 활동 되도록 정말 하얀 그날을 맞이하도록 열심히 활동을 할 테니 저희 팬 여러분들과 또 이 화면을 지켜보시고 계신 뭐 다른 분들까지 정말 예쁘게 봐주셨으면 좋겠습니다. 이름표 다 사주세요. 예. 이번 활동이 방탄소년단의 가장 중요한 활동일 것 같아요. 아 근데 이게 매 활동마다 그렇게 돼요. 저번 활동 때도 아 이번엔 정말 잘 돼야 된다. 아마 다음 앨범 준비할 때도 아 이번엔 진짜 잘 해야 된다. 오늘 이번 잘 나온 것 같아요. 나와봐. 아 더 해야 될 것 같아요. 뭐 할 때마다 부족하지. 모르겠어. 별로 안 슬픈가 봐요 지금 기분이. 슬퍼야 되는데 지금 1등 하고 하고 있죠. 슬프지가 않아요 지금. 화이팅! 두세퍼! 자, 안녕하세요. 방탄소년단입니다. 열심히 하겠습니다. 열심히 하겠습니다. 진짜 열심히 하겠습니다. 너 때문에 나 이렇게 망가져. 그만하네 이제 나가줘. 못하겠어 너 같아서 K-POP의 시각적인 특성이 댄스 퍼포먼스에만 국한되는 것은 아닙니다. 뮤직비디오는 보는 음악의 시대를 여는 중요한 요소로 작용했습니다. 데뷔 초부터 방탄소년단과 작업 중인 룸펜스 감독. 뮤직비디오의 완성도를 위해 섭외한 인물이다. 방시혁 프로듀서는 예술성을 인정받은 룸펜스 감독에게 일찍 러브콜을 보내 10편의 방탄소년단 뮤직비디오를 만들었다. 요새는 뮤직비디오 역할이 좀 되게 많은 것 같아요. 새 앨범이 나왔을 때 제일 처음 접하는 게 이 뮤직비디오거든요. 음원과 동시에 이제 그 안에 지금 이 가수의 활동 방향, 뭐 이번 앨범의 컨셉, 전하고자 하는 메시지가 한 번에 다 들어가 있는 거거든요. I need you. 뮤비 촬영 현장. 이런 뮤비 처음입니다. 뜨거웠고 최대 이쁘고 멋있게 이번에 뭐 근무가 없으니까 연기를 잘해야 될 것 같은데. 좋은데. 지금부터 이 차를 진영이 몰고 갈 건데요.
제가 운전할 때 제가 무서워요. 이렇게 돌아본 적이 없었어. 추워. 개인 신체 때문에 길 가다가 불량배들한테 부딪혀가지고 맞고 아니 감정이 할 수 있을지 모르겠다. I just got goosebumps, bro. This is really dark, but the music is so bright. They're all suffering. It sucks. I did not expect this music video to be this. What the hell is going on in this video? My heart is racing. What the hell? Oh, oh no. What? Oh my God. Oh my God. No. No. So dark. This got intense. Wow, man, this is just amazing. No. I'm kind of like in shock. Like I don't even know what just happened. I need you, girl. I need you, girl. Did you feel goosebumps? Like, did you feel like a chill? That's what I got right now. That's crazy. Seeing them all like that, holy shit. Anxiety, oh my God. Oh my God. I mean, I loved it. I really, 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 really loved it. But oh my God. 일단 할 수 있겠네? 아니 뭐 1등 그런 거 떠나서 일단 앨범 자체는 좋아. 난 앨범 자체는 아니야. 나 이제 앨범에서 만족할 수 없다. 1등 해야 된다 이제. 맞아. 야 근데 기대를 좀... 갖지 마. 진짜 기대를 했는데 안 될까 봐. 난 그게 이제. 네, 5월 첫째 주 쇼 챔피언 챔피언송을 확인해볼 시간입니다. 네, 5월 첫 번째 수상자의 수상자는 누가 될지 궁금한데요. 화면으로 만나보겠습니다. 함께 만나보시죠. 방탄소년단, I need you, 빅뱅, 루저, 산이, 미유, 엑소, 컬미 베이비, EXID, 아 예. 네, EXID 감사합니다. 감사합니다. 열심히 안 하고 있는 걸 있는 건가 모르겠다. 아무튼 솔직히 진짜 죽을 듯이 열심히 하는 것 같지 않다. 내가 내 자신이 빨리 더 빨리 성장을 해야 되는데 요즘 뭔가 잘 안 되는 것 같다. 노래가 먼저인 건 확실한데 뭐 노력을 그렇게 많이 하는 것 같지도 않고 열심히 하겠다. 열심히 하자. 전국의 로그 복잡한
어때요? 라이브 세션을 들으니까 좋아요? 저는 굉장히 어릴 때로 돌아간 것 같아요. 중고등학교 때 이제 뭐 길거리 버스킹도 많이 하고 또 이제 이런 소극장에서 최저 인원인 두 명 앞에서도 공연해보고 그랬는데 이렇게 많은 분들 앞에서 이렇게 가까운 거리에서 공연을 하게 돼서 굉장히 기분 좋고 와! 제 생각에 그냥 기분이 예산 아니지만 잘 되고 있습니다. 네. 감사합니다. 저는 지금 이 자리에 계신 저희 팬 여러분들께 굉장히 죄송합니다. 아 여러분들 오늘 굉장히 이쁘게 하셨어요. 네, 다들 이쁘게 다 이쁘신 것 같아요. 야 햇살을 받아서 그런가? 어떤 이게? 그럼 바로 다음 곡으로 넘어갈 준비됐어요? 네. 这道题请拉普怪来解答. 拉普怪, 레몬 먼저. 아이구야 이모로 가는 거. 어휴. 아, 빨리 좀 주세요. 빨리요. 세 개를 불러야 되는 거 아니야? 잠깐만요. 3번. 너무 어렵다. 3번, 6번. 3번, 6번, 13번? 아니, 3번하고 11번 차이가 뭐야? 아이씨. 나 생일 다 맞췄어요? 방탄소년단이 또 음원이 나왔습니다. 우리 팬들이 또 이렇게 또 준비해줘가지고요. 우리 모양을 또. 감사합니다. 우리 남준이 오빠 잘해주라고. 네. 문제 맞추는데 랩무늬에게 살짝씩 양보해주세요. 사주가 좀씩 들어오네요. 그러네. 사주. 저희 오늘 랩몬스터가 부대 중이어서 저희 안무 팀장님이 대신 무대에 올라서게 되었습니다. 저희 방탄소년단 안무를 모두 다 직접 만드시는 바로 그 랩몬스터입니다. 1위 하실 것 같아요? 네? 당연히 EXID 선배님이 하시겠죠. 솔직히 어제도 EXID 선배님 했는데 오늘도 하시겠죠 뭐. 네, 1위 공약 준비하고 계신 거 아니었어요? 네, 저요? 아, 만약에 하면 립스틱으로 이제 저희 입술을 바르고 아이니즈 무대를 하기로 했는데 아유, 좀 보기 힘들더라고요. 아, 보이나? 잠시만요. 아이고. 이번 주에는 어떻게 예상하시나요? 저요? 1위 후보에 든 것만으로도 영광입니다. 팬분들한테 살렸습니다. 사랑합니다. 도와주십시오. 와우! 5월 첫째 주 M카운트다운 대세 아이돌 EXID와 방탄소년단의 대결 최고 결과 보여주세요! 오늘의 최종 결과 먼저 음원 판매 점수입니다. 음반 판매 점수입니다. 선호도 점수입니다. 소셜미디어 점수입니다. Mnet 방송 점수입니다. 네, 마지막으로 생방송 문자 투표 점수를 합산한 오늘의 영광의 1위는 축하드립니다. 와, 축하드립니다. 소감 부탁드립니다. 강시혁 PD님, 최효정 부사장님, 김신규 기사님, 민석주 이사님, 이효 기사님 진심으로 감사드리고 저희 회사 티켓트 너무 사랑하고 아 저희 가족분들 너무 사랑하고 이상하게 참여해주신 저희 아미분들 너무 감사합니다. 열심히 하겠습니다. 아빠 엄마 사랑해요. 우리 아미도 사랑해요. 자 소감 한 분 더 말씀해주세요. 아 진짜 저희를 믿고 항상 응원해주신 저희 아미 항상 정말 감사하고 사랑합니다. 감사합니다. 사랑합니다. 감사합니다. Pretty cool, pretty important. I think that it is a good way to indicate that you are established. Your new album was recognized. You have done enough and worked enough that you've kind of reached that level. You always see artists cry on their first win. I think it's a really special moment for the group that they've reached this level of achievement. 우리 스타일라인 많이 기다렸죠? 너무 기다리게 해서 너무 미안하고 너무 감사합니다. 멤버분들 이승윤이나 다 들어오셔야 돼요. 고맙습니다. 아 대박 진짜. 아 진짜 이게. 1위라니. 1위라니. 감사드려요 진짜. 이 기쁜 마음 어떻게 표현할지 모르겠어요. 진짜 저희 팬 여러분들 덕분에 생각합니다 정말. 너무너무 감사드려요 진짜 사랑해요 진짜 아 진짜
아, 와, 진짜 말도 안 돼요, 진짜. 아우. 아, 저 깜짝 놀랐나 봐요. 내일 못 하나. 저는 기쁨이가 눈물이 안 나. 와, 진짜 너무 좋아갖고. 아니, 진짜 너무. 아, 어이가 없어가지고. 와, 나 진짜 나도. 와. 야, 지민아, 얘기 좀 해봐. 이때 잊지 못할 순간이다. 아, 진짜 생일 파티 같아. 아, 몰래 카메라 같아요. 아. 와, 진짜 아, 깜짝 놀랐어. 아, 좋네. 고생했어, 진짜. 고생했다. 아, 어떻게 해, 진짜. 아, 진짜 좋네요. 진짜. 진짜 열심히 할 것 같아요, 진짜. 잊지 않겠습니다, 진짜. 좀. 근데 2010년부터 그게 점점 등장하는 듯 했어. 저희 회사에 어떤 사람이 찾아옵니다. 4억을 주시면 한 달 정도는 1위에 고정해드릴 수 있습니다. 그냥 발표만 했다고 하면 1위를 하는 거야. 그냥 통계적으로 봤을 때는 그렇게 많을 수가 없는 광고, 팬, 뭐 행사, 수익, 뭐 드라마 캐스팅이 될 수도 있고 그룹이면 그러니까 의혹이 있을 수밖에 없는 그런 분들이 그런 일들이 좀 있었어요. 방탄소년단 축하합니다. 방탄소년단 축하합니다. 아, 우리 랩몬 형이 제일 고생 많이 했어. 우리 활동 시작하기 전부터 랩몬 형이 되게 막 걱정 많이 하고 저 혼자 되게 힘들었는데 이제 팬분들이 되게 저희 기억하게 만들어 주신 것 같아요. 아, 랩몬 형이 되게 대신 불러주네. 몰라요. 내일은 정말 다 같이 놀 수 있었으면 좋겠습니다. 왜냐하면 우리 팀에는 무기력한 사람들이 좀 몇몇 있어가지고요. 같이 놀고 싶어도 아야 건들지 마 하니까 그 사람들이 좀 놀 수 있게 응원해 주셨으면 좋겠습니다. 말레이시아. 말레이시아로 가야겠다. 휴가 받으면 진짜로. 와, 세상에 어떻게 이럴 수가 있지? 와, 진짜. 5년 만에 이렇게 많이 보는 건 처음인 것 같아. 꽃게 잡고 싶다. 꽃게가 살까요? 러브샷 저도요. 아, 이게 너무 좋아. 진짜 못 생겼다. 뭐 깐지어처럼 생겼다. 얼마나 사랑을 얻으셔. 저희는 지금 이제 동물원으로 가는데요. 오, 이거 타고 가는 건가? 어, 짱짱구가 혓바닥 내미는 것 같아. 일단 코끼리 실제로 처음 봤고요. 호랑이 실제로 처음 봤고 뭐 이상한 새들도 있고. 나도 나도
알았어. 사랑하겠네. 네. 가자 수영장으로. 수영장. 밥 먹으러. 그때 우리가 쌓인 피로들이 다 싹 다 날아간다. 알죠. 2015년 5월 13일 김남준의 로그. 화보도 금방금방 찍고 그리고 수영장에서 수영도 하고 애들이 수영을 할 때 나는 주로 의자에 앉아서 애들을 감상하며 오늘이 마지막이다. 약 2시간 뒤면 이제 한국으로 돌아갈 것 같다. 예스가 내일이면 다시 누워서 퍼 이렇게 친 거. 한 3일 정도만 더 있었으면 좋겠다. 다들 멤버들도 스트레스도 좀 많이 쌓이고 좀 할 때였는데 예민해지고 근데 딱 좋은 타이밍에 화보를 찍으면서 힐링을 할 수 있었던 것 같아서 좋은 1위를 한 만큼 한 만큼 팬 여러분들께 보답을 하면서 성장해 나가겠다. 띵동. 시킨 밥이 왔다. 잘 먹으면서 잘 마무리 짓고 조심히 하고 돌아가도록 하겠다. 일단 다음에 오면 되지. 다음이 있다 우리. 자, 2015년 5월 13일 수요일 전국과 지민의 로그. 끝. 아, 수고야. 야, 이거 너무 야하다. 영화는 자막을 달고 나가니까 세계로 수출이 가능하겠지만 한국어로 된 음악은 언어 장벽 때문에 세계 시장에 나가는 게 어렵지 않겠냐는 이야기를 들었었습니다. 그런데 한국어로 노래하는 방탄소년단과 K-POP 아티스트들의 열광하는 세계 팬들을 보면서 음악도 가능하다는 것을 실감하고 있습니다. 전설을 만들죠. 지금 여기는 스위트룸. 아, 굉장히 단 룸이. 아. 이제는 더 높은 곳을